女郎个。𠊎問問女郎个。Jadi𠊎這恁毋閒咯，𠊎無機會啊咧。你們這今日𠊎做个，𠊎做10個，做20個，做少個，因為做兩樣个全部賣雞毋會啊。Jadi𠊎乜有賣kampung雞个。Cuma無機會啊咧，恁毋閒，恁多人，恁鬧熱。今日正閒，正轉等。少量了，santai。無做bengkel了，無。賣雞飯，𠊎家單儕，𠊎家單儕賣。頭家出本錢，𠊎用佢名，ya begitulah。無聽人做，單儕做，無pusing个，無錢，毋知，曉啦，有人食。等賣鬧鬧个先，𠊎會請佢兜儕呀。OK。今日正賣有30盤啊，正賣有30盤呢。毋怕啦吼，30盤吼。今日malam minggu賣有30盤，愛少做係吂知咧，禮拜日咧。30盤。一盤都16箍，因為𠊎賣kampung雞呢，都16箍。啊，有隻十湯，bisa minggu berapa piring？吂樣可以賣，今日正可以賣啊。今日正可以賣啊。賣有30盤。該雞肉禮拜賺賺呢，米禮賺賺呢。雞肉禮賺賺，還有剩落雞肉。𠊎賣个十雞，賣个kampung雞。Kampung雞打，賣十，啊，𠊎毋係賣這樣雞，賣哦，這澳洲雞，𠊎賣這kampung个，𠊎食个全部有補个。這澳洲雞啦，𠊎無賣，𠊎全部賣kampung。Beda bos lagi啊，𠊎家單儕做頭家，單儕做頭家。Bos sendiri, tidak ada bos, saya bos。𠊎頭家个話，無用頭，無用，恁樣聽人做，𠊎家單儕做啦。恁樣聽人，聽到驚死。啊，paling食个gaji。啊，𠊎無愛佮開，𠊎有時人愛佮開啦。啊，cuma𠊎請𠊎朋友个名，你過真个。你名請𠊎，因為𠊎容易開，𠊎用佢位啊，佢面頭錢啊啦。啊，𠊎用佢面頭錢。該个合眾啊，一道鐳𠊎辦个恁樣啊。𠊎前時間吂無買合眾，都全部用𠊎朋友个啦，也為一儕分𠊎用哦，一人差毋多哦。今年差毋多啊，老實講啊，𠊎老勸你啊。Jadi𠊎這做出這，像該坤，像該巴生意藍白个這，該巴生意藍白个這，講該殯儀館，殯儀館samping个這，𠊎跟你說過。你知啊，𠊎食過个十個了，強哦。Tapi𠊎sambal𠊎又放belacan，𠊎sambal又放belacan，恁樣啊，𠊎belacan全部𠊎拿變，變熟變熟个啦。𠊎三椒醬𠊎攪落去，三結个semua𠊎拈手落去，攪手落去啦。大家𠊎belacan粉，𠊎推落去撈佢嘛。𠊎belacan粉撈好之時咧，你醬个十個咧，你一下落在之時咧，你落上我天堂啊！小組你一天都到上來，佢講个朋友聽，係好食咯。當晝个阿婆加兩盤佢講，你海南飯來食，帶到佢講，我沒錢啊，𠊎海南飯，𠊎海南飯毋會難做，𠊎可以教你兜儕做，你兜儕試可以。Tapi你兜愛信無？係無愛信就定啊，聽阿姑啊。愛聽無啊？係無愛聽𠊎打壞聽隻个，用𠊎嘴巴毋聽，佢還來聽啊。𠊎講你聽，該海南粉啊，該海南飯啊，該雞油啊，你煎落來，雞油，你煎落來。那你放恁个雞油呀，𠊎教你兜儕做，supaya你兜儕曉。呀，𠊎手藝咧，𠊎可以講你兜儕聽，𠊎毋會強人學。人家講啊，這手藝毋好強人學啊，累傳手啊。手藝強人學啊，這最矮个了啊，𠊎出手重个。像往擺个頭無線樣，像个石膏跟路个空。尋買大灶，尋買大仔，結果根本你乜無做，你跟傳手。頭無線个話，這𠊎多个𠊎掉个。有影个哦，跟路空來空哦。空尋石膏啊，也跟路空啊來尋啊。𠊎聽人講啊，買幾擺个啊，你跟人傳手，根本你也毋曉做啊，你老你毋曉做啊。毋怕，自家有手藝傳分人，毋好驚人講，哦，打自家个空頭。因為到尾，錢子銀个傳手，最重要个命愛長。呀，kalau你，𠊎毋相信𠊎講个話，有得你兜睡目啊。呀，kalau𠊎講个話，你兜毋相信个呢，有得你睡目啊。Kalau你愛信，有得你聽佢啊。你問个電視擺你出來啊？無。翻做個先啊，滾，連連句句買好問問。𠊎講你聽，這个海南飯，這个海南飯啊，南薑頭，你切个切幼幼來，切幼幼你放落个甜攪个攪个。呀，薑嫲你切切幼个洗淨來，南薑頭有个愛洗个話，無洗个，𠊎先敢食到，兩愛飛个。洗淨你放甜攪个攪。攪咧，蔥頭蒜米你洗淨來，放甜攪个攪。攪麵啊啦，三種你來撈个。撈好你放个。對啊。你還有米你洗淨來，洗淨來，洗兩輪，到三輪。你聽到無講喂？無聽个拚个手啊。有聽無？該个也像係𠊎講你儕聽啊，supaya你兜儕曉啊，毋會點點出來賣啊，對啊，毋會聽个要費手啊。因為你洗淨來，洗哩，頭先你煎哩个雞油啊，你撈滴菜油个，撈哩，你拿舀出來个鑊嫲个放落去，你看南薑頭啊、薑嫲啊、蔥頭蒜米啊，你撈總做一下，你放落去煎來。煎到佢赤赤，莫煎烏个啦，煎烏係毋強啊。莫搞人食不貪火看來啊，莫一頭煎一頭搞黑白啊，兩个非常啊。煎赤啊。你水你都莫嘛，你面也弄糟kan。啊，若水你煮个煮過呢。啊，若个油你煎菜咧，你空个水，空个煮飯揹个遐啦，啊，你撈个。落，落勻了哈，鹽你放一滴，啊，白糖你放一滴，啊，可能用个anti rasa粉，較雞个粉啊呢，啊，你放落去你落个，啊，落你等佢爆，爆你看个水一下滾了呢，若米空落去，空落去你就落啊。落啊落到到啊，無乜落啊，該燒燶啊，臭啊，你落啊。落，落到佢燥水，你就弇轉去，若火咧，你放細細。弇到20分鐘啦，若火你放細細，你燶啊，等佢更燶啊啦。啊，佢燥水啊，你落去燥水，你飯你弇落去啦，你愛蓋啦，啊，20分鐘，20分鐘好之時啦，你飯咧，你攏落去滾啊，全部你滾臭个，滾了下，底下你滾蛋糕，底下你滾蛋糕，蛋糕你滾底下你弇落去，啊，你滾臭好了啊，調臭好了啦，你弇落去。你分10隻分鐘你翕，你个火你緊臭个，等佢个翕。翕好之後啊咧，翕好之後啊咧，啊，个飯你舀出來了。啊，放出別湯你又無會翕个咯，啊，你放出別湯。啊，你也無淋到水，你也無乜到水，你等於。𠊎無騙你个海南飯啊，完全你食到啦。毋使菜都會分你食到呀，無騙你。呀，啊，个cara begitu。啊，你還愛講个煠雞。呀，你有聽過煠雞無？意思𠊎海南飯包煠雞啊，樣啊，你愛聽無？愛聽𠊎就說落去啊。愛聽無？愛聽現包个。Kalau愛聽分現包，kalau無𠊎就睡目了啊。要做𠊎做事啊，無機會講你聽。哦，OK，開始愛聽。哇。啊，jadi个雞咧，你洗洗淨淨來。啊，該你蛤蟆雞條管咧，你順帶對一个。該蛤蟆雞跟一條管，biasanya該燙雞咧，該你蛤蟆雞个管咧，佢無對一吧？啊，你對淨淨。過來該你底肚个兩塊皮啊咧，含落尾个海水啊咧，兩塊你个海水啊咧，你放入去。對，就頭前，該雞咧，你完全个搣淨淨。搣淨之時，若雞，啊，若水你就放落來。包一下，啊，包係該大蔥啊，你知大蔥哦，差毋多daun bawang yang besar你知無？你切落來，啊，切落來，切落來，三塊兩塊，毋會做麼个，benar mati juga hilang。Benar，係麼東西benar mati juga hilang？啊，jadi該大蔥你切落來，該薑嫲咧，你煏包咧，你放落去，等佢个包。啊，你放滴鹽去，放滴味精去，放滴anti rasa去咧，你等佢个徛。徛等之時，該水一滾之時，該若雞你就放落去包。30个分鐘啊，40个分鐘啊，啊，你徛等佢40个分鐘，你莫打開來，你等佢个包，40个分鐘。40个分鐘一下好之時，若雞咧，你看好个咧，該雪窟个咧，你愛放个水去。浸一擺咧，該雞你放去浸。呀，啊，你等佢个浸，浸，浸到差毋多了啊，該夠子了啦，你看哦，該雞肉呢軟哦，毋會屙一片，你看項个吊走啊。呀，會聽無？毋會聽，愛飛手呀。我剛剛頭頭講，你有啥聽？𠊎人家有受你，人家𠊎毋會喊食。𠊎一天講有啥聽？Supaya你都啥呢？曉煮食啊。OK？Salam buat semua。吊走曉煮食。啊，你看你剁遐雞肉時，你愛知哇。你問我鹹啊，你剁到破个背囊哇。啊，你先浸个正皮，浸了又浸个左皮，个左皮个肉啊，你看啊，佢个食不到个過啊，忒哈。啊，轉手你都破个節，个節啊，你先有个肉，你破到一骨你去拗啊轉。啊，你煞破就是拗啊轉，啊，你兩項个肉都分你查手出來了哈。Sebenarnya个kampung雞啊，都無賣肉啊，全骨啊。Tapi係講你曉減脂肪，這个肉都分你減少少啊。Tapi你學啊，經驗無啦，係毋係學啊，平哦啊。會學，無會學。無在地曉放骨个，係無啦，个放骨毋使學啊，每隻人都曉个，呀。啊，這你都會學。个放骨就會使學，無就澀澀个凍落个東西啊，泡沫會曉做啊。呀，啊，阿爸，𠊎講你聽，喊到，𠊎這細人用乜話，切乜个食話。啊，講你下，𠊎講你聽，煎雞，煎了你下，呀，你係煎狗隻啊，个雞煎狗隻啊。Follow下佢，係聽follow，follow，follow，follow。你還無自家講煮食个咧，講到有个路啊，第一自家毋會講壞話，第二自家來尋經驗。最重要講話講到有行个尋經驗，毋好講壞人，毋好羞辱人，自家了食个菜，自家个嘴了食好菜了，就愛講好話。自家食好菜了，毋好講壞話。啊，enggak terkenal lagi sih, Bu. Oh,無masalah,愛terkenal，enggak terkenal juga無masalah。自家毋係講terkenal就恁多，你自家最重要尋鐳啊。鐳尋到自家樣曉世界上有人生啊，愛makan扒雞。哦，你makan扒雞，你做你先。Terkenal到無鐳有用啊，荷包無鐳啊。扒雞apakah bahaya？係講扒雞，扒雞了，佢食料个雞啊。係講kampung雞，佢就四散行，你食草个，草食你都青了了。啊，該扒雞佢就講毋會，因為係講該，係因為講該kampung雞吼，啊，佢就講毋會，係講扒雞了，佢見人來，上來佢會打針。該差毋多該雞可能樣呆呆个咧，佢遽遽捉去賣都，啊？該雞料个人一下賣分該雞，該賣雞个人係，佢看到該雞係，買轉樣呆呆，人家嘛毋會曉做事，佢遽遽佢到湯个邊个師傅肚去了，咋？啊，像該雞都樣呆呆个咧，該賣雞个人咧，佢樣樣佢湯个，daripada佢漚个。啊，你都食到樣个發病雞啊，像該發病雞啊，會痛。該賣雞个人佢敢會殺？你佢買了四五十隻雞啊，你皮小做愛痛个，你看到樣佢都呆呆。啊，有肉食到累透累透啊，愛買佢都痛啊。你哪儕知？佢頭那佢倒下忒，佢飛先出隊，小組佢免出來吧？啊，故所以，雞个東西係講食kampung雞，都aman，一定都aman。因為自家呢，養過雞个人啊，自家知啊。𠊎無騙你，就講𠊎雞佢偷到分𠊎食，𠊎毋會啊，kecuali𠊎毋知無變。Tapi𠊎个雞係有病个雞係無通分人食个，該係有virus rabies啊，virus rabies，tapi人食落去都會超合。故所以這下人个病恁多，有合个咧。Jadi自家食落去咧，konsumsi自家个知肚个肺，這等下知到有病个，該這肺都傷到自家个本身，故所以人這會電腦本身啊，電腦食去。Karena係恁多電腦恁樣个東西了。Makanya佢煎好好，烰好好，你搞看食。啊，到佢變雞了，變到熟熟，你搞看食，你看毋識。係無啦？啊，像該賣雞个人，買得幾食，你去做了樣个外啊，佢賣到50隻。定定賣像做个食，兩隻佢都毋夠啊哈。哎，買个喊个工人燙咧，个工人愛買个燙哦。啊，燙咧燙咧，要費食出對，小做樣出咧。全部佢都燙，啊。啊，自家係毋係講破壞个賣雞个話，自家搭搭到底，mana佢愛殺，打死佢都毋愛殺啊。一隻雞幾多鐳？比方講20箍，20箍都上下800零盾，800零盾，mana佢愛殺嘛？佢清楚毋愛殺啦，𠊎也都毋愛殺啊。𠊎貪佢哦。Pengalaman jual ayam ka。你莫恁樣問𠊎啊。照𠊎大腦經過就係恁樣。𠊎大腦這經過細腦啊，這一定都恁樣啊。毋會講咩，該豬嫲，你有養子啊？啊，老豬嫲你有養子，佢mana佢愛靠靠死，愛賣啊，佢賣。差毋多佢打電話啊，買豬个，哎，𠊎這條豬嫲啊，你有養子哦，老了，你到講該買个。啊，該你切到細細塊，細細塊个，佢都看毋識啦。你飛个豬了肚个，啊，再个馬里刀个就切。三層做三層，燒肉做燒肉。該豬嫲能夠長个一下手，你切忒。該火樣燒啊，個糊樣啊，豬頭。你會看識豬嫲肉？豬嫲肉恁賣啊，都過年。哎，用豬肉恁結燒，豬嫲肉恁賣啊。你聽𠊎講个會準無啊？Sifu bahas goreng ayam。啊，𠊎佮你講，差毋多這，做頭路个人這，100隻都，100隻都毋會殺。啊，100隻，100隻毋會殺。你像𠊎說个話，講敢殺个啊，買藥啊敢殺个啊，無辦法好了，分佢食了，啊。啊，豬嫲肉包。Sifu ngomong betul，哦，係啊，𠊎講話係著个，𠊎講話啊，semua都有个akal个。𠊎問人哪儕做頭路會殺个，該過去个東西啊，該過去个東西啊，無辦法啊，該死日啊，該等下，該哪用，該用个火酒，該哪出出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 ，啊，𠊎乜聽你人啊，𠊎講這過去个，佢講毋怕，佢講，該水毋會壞，佢講。就因為𠊎心肝肚，你食，你到鄉下，人家食到肚屎痛，親人你都死啦。因為佢喊𠊎哪後尾啊，買有個火酒个錢就一等个咯。𠊎講這火做東西這毋會殺个，買哦，兩箱啊。兩箱个啦，佢買有個火酒个錢个出咯。因為你係你喊𠊎哦，毋係𠊎个愛哦，係𠊎个愛係𠊎做罪，毋係你喊𠊎个，毋係你做罪啊，雖然𠊎做，tapi你做罪啊，𠊎生个無罪，天下公生个無罪，𠊎會出咯。所以你擺轉該種个話，買水，買水食出个啦。因為𠊎看个人鹹啊，買个水食啊，哎，對，因為𠊎心肝肚都當。啊，你轉一些肚屎痛个菜果啦。啊，駁佢啊，天下公，駁佢無肚屎痛，係肚屎痛你有菜果。你阿媽个皮又較美得整讚咯啊，佢還講毋會啊，你豬咯。啊，問𠊎毋會講你啊。該樣先用个咯，愛傳你殺个了。Paling該兩箱人愛我正有道理啦，係無啦，daripada你傳到出來頂，該兩箱水愛我正有道理啦，係無啦？啊，故所以生啊，自家就知哦，哦，你也好啲啊，愛傳毋會殺。恁樣咯，你當𠊎个笑，𠊎無想你咯。Jadi，師傅有客家無？你無問𠊎有客家無？𠊎天哪，佢也下打500 kilo啊，𠊎一面會接著个啊。啊，𠊎一下打你那了500 kilo了，𠊎飛啊去。Jadi係恁樣講，𠊎係恁樣講，無麼个。啊，像𠊎自家食東西小心，自家食東西就會小心。比方講，你食到个水咧，毋對咧，你無看來食就落去吧。食樣酸質酸質。啊，到个水樣形，自家食水个過去个時，自家知無？對，樣酸質酸質，因為樣形，無樣落雪嘛，樣形意思樣形嘛哦，啊，落風搭雪了啊。呀，恁多往擺𠊎聽啊，頭家頭家，喊𠊎毋會講佢。呀，買个面過去个錢，喊𠊎出个單个。該樣个買哦，該馬來西亞貨啊，馬來西亞貨，該買貨，你知無？該pandan个貨咧，你毋知講你該樣个買哦。該麥了啊，該瓜子了，該馬來西亞个過去个無買手，佢還買烤。用个火照去烤，呀，買个火照標啊，落个蛋糕幾隻啊。該火照係特定買个東西，喊到買peletus啊，peletus。Atau thinner啊，該係裂啊。你蛋糕就標啊，落个慘，係講佢慘个都過難，係講佢寫个存在。啊，電啊，你夾个地書个咧，真正个一下出來个咧，無。話看毋識，tapi恁樣个來識到咧，會醫病醫死个。𠊎看个人咧，醫病，醫到咧，根本就兩隻都無命。這才無selamat啦，恁樣个來無愛命。過去乜有該个三百桶个落咯，人買人輸咯，啊，你賺到恁多，又買用，愛醫病啊，該天毋係啦。該過去个東西你哪買啊？該係有karma个話，該係人食落去話，該係人買到係人食落去哦，係乜有个咯。該係乜狗食，乜禽獸食咯，該係人食个kawan。過去个東西無哪買。𠊎都毋會，𠊎該買五千就好啦，𠊎毋會講少做一份買，毋會哦。啊，食就食無多買啊，賺就賺無得買啊，該都毋聽了啊。等你破例，等你十例，你存到，你翻放該食出肚个時候，你拿好个，你翻物過來个肉，你兩半都過期啊，毋要啊，你可以食个。你人家該，你無食手，你放食出肚个時候，你頓燒你去食。食到過期無用味。啊，𠊎都毋會講，殺等佢殺了就好啦，翻物過。Yang penting人食到，有人食到會多賺啊，無人食到走个人。做生理都恁樣，一滴半滴，毋好講，sayang个。啊，你知道，分人食，分人食咯，毋分人食，乜食个去，啊，買毋少个東西，無法買。像个上講𠊎買𠊎頭家个飯買毋少啊。啊，賰了一兩盤啊，賰了上半，上半樣个啊。啊，自家乜這較工人个會賺，自家乜賺，叫你減哦。該你出去賺，出去水無个。啊，𠊎講daripada該，你少做飯買毋強了，你飯𠊎講你會過夜个毋強。像該飯都過夜了，你哪買个毋強啊？啊，𠊎無，𠊎無。自家了做生理了最重要，jaga。Jaga nama話。無得去傳鐳吧，殺生的，無相干。做到好个分人食。你看𠊎啊，你看𠊎拍拍啊，你頭在毋到。你係咩kamera拍哦，𠊎人拍哦，你看𠊎先拍拍。莫用FB，用FB又過拍啊，你看。𠊎用FB又過拍。𠊎簽𠊎个。啊，又過拍啊。啊，小心來个，你看啦。有生死啊，小心弄啊。寶貝啊。FB，啊，𠊎無用FB就真拍啊。Jadi你兜想嘛，還無想無想無了。你兜有麼个話同𠊎講，𠊎還沒上來了，OK。小早5點我好無？你愛做自家个生理啊，無佮人做了哦。做自家个生理，你賺50箍，自家都有賺了啊。你賺50箍都賺毋到。你賺50箍，係一到生理賺100箍，自家都贏過做工。啊，把你賺了300箍，自家贏過佮人家食工。人家佮人家食工，你會做死啊，還會分人罵。啊，就是無去做，用人家懶尸嘴，就是公事無出頭个出頭變土。𠊎會講，佮人家食工食久久，𠊎尋到有本錢，𠊎都說，佮人家做滿10年做毋做？你共佢做身家，佢買大屋，人家做做做啊，你買做有無？佢買架車，買大屋，你還共做，做到你頭那毛白。𠊎做1年，𠊎就會成功，2年，𠊎就會佮人家做，𠊎就會佮單殺了，無掉，你知道？這年來，國家都會要做生理曉，行路个。Emangnya路社會，別人个國家曉做生理啊，tapi你愛行路啊。你路無樣，sekarang jualan sendiri啊，係哇，咱三買。愛行路啊，你路是愛行个，ya。Bohong anak kecil lah, kamu sekarang kerja online judi, mau bongkar kah? 哎喲，佢講𠊎做judi online嘛。Kalau你查到𠊎做judi online，𠊎分你20 juta。Kamu yang無機會，莫來講啊。無得失人啊，最好。Ya。𠊎咧你可以得失，tapi咧你得失到天啊，恁痛苦啊。𠊎咧你無來得失啦。Kerja mekanik aja kena pecat。哦，像那無佮你多講，ya udah你istirahat dulu ya。Istirahat dulu。Bye bye。講話做麼个fitnah人呢無？自家咧毋係驚人講个啦，人fitnah人無啊。你看𠊎fitnah人無？𠊎毋會fitnah人。Fitnah人無用，天嘛。有天哦，自家講話講無个咧，無分人有天啊。你記得有天。你從阿爸阿姆來咧，從天地來啊，自家從經過天地啊。從過阿爸阿姆，也係講話自家毋好亂來。著啊，自家會知。自家也曉傳落來先，毋會得失人，係無啦？你得失人，該得失人，你也毋曉傳落來先。啊。Hello，飛，吂睡目啊？你無𠊎生死，你還生啊，你來道歉啊。𠊎目珠个戴目鏡看到毋會樣个咯，毋會樣直直吼，𠊎个目鏡係戴到有个哦。啊，毋會樣直直个。啊，這新配个用啊條零，400箍个，446條零啊，條六。Tapi佢電腦个日頭佢會關。該樣个啊，無啊，電腦个日頭關。自家最重要，自家毋愛跈人，你看𠊎跈人無？𠊎毋愛。自家賺鐳，自家毋愛跈人，無用。跈人啊，𠊎毋愛睡飽个，尋鐳。自家錢無有鐳啊，自家愛買買買買。𠊎跟人家做一年零，𠊎都曉啊，曉做頭路啊。啊，你馬來西亞你愛做頭路曉，你愛有個人，第一你愛有個人，第二你做人愛分人相信，第三你做人愛一隻信用，第四你做生事愛看，莫愛做个，最重要愛存到有鐳，本錢愛存到來嘛。𠊎做半萬箍鐳，你計計，愛半萬，買飯包了啊。飯包啊，你兜dispenser了啊，係無？咩dispenser欸？Ando blender啊，blender九爪个九色个都一隻一隻啊。你買有較好个，都800零千。九爪九色个啊，過你買較痛啊，呀，過你買个禮物啊。你吂有賺到先出鐳先呢，本錢恁大聲啊，落一滴滴賺完來，毋會用个。該本錢啊，恁大聲落去啦，做麼个生事个本錢？𠊎知這樣个為一隻月，你知愛多鐳啊，愛300箍啊啦。Tapi aman啦，毋會講分人來查啦，該鎖匙个三個。一隻月300箍。毋會講吵人，也毋會分人吵，全部單儕。呀。毋會講，該樣个人民聽也來查樣呢，哇，自家會嚇死。像該樣若經過三下鎖頭啊，也問落。第一下一開鎖啊，當高。第二門鎖，第三个門鎖，第四門又落𠊎見到。恁難，恁難。Tapi該生意𠊎做到有本錢，𠊎愛申請，愛申請个政府。自家做生意莫大主大意，真个政府。該分佢知道係衝个，莫搞个。Tapi𠊎做頭路，𠊎無lap了，𠊎無買lap了，自家毋閒focus，無講下擺來到了level毋愛哦。恁多樣生事愛做个啊。也不頭lap上下做得啦。OK啊，𠊎全部咯，各位，拜拜。OK，拜拜。